3일 만에 기침이 뚝 멈춘 비법 공개합니다. 제 손자가 기침 때문에 한 달 내내 고생했는데 병원 약도 안 들었지만 이거 먹고 3일 만에 바로 나았어요. 화면 2번 터치하면 가족 건강을 지켜드립니다. 물을 깍둑 썰어서 꿀에 재웠어요. 그게 천연 기침 시럽이래요. 무의 이소티오시아네이트가 기관지 염증을 잡고 가래를 녹인대요. 그럼 어떻게 만드냐고요? 물을 1cm 정도 깍둑 썰게 하세요. 너무 작으면 즙이 안 나와요. 유리병에 무 넣고 꿀을 무가 잠길 정도로 부으세요. 설탕 쓰면 안 돼요. 꿀에 플라보노이드가 있어야 효과 봅니다. 그 다음 뚜껑 닫고 실온에서 6시간 놔두세요. 무에서 즙이 나오면서 꿀이랑 섞여요. 이 즙을 하루 3번 한 숟가락씩 드세요. 식후에 드시면 소화도 돕고 기침도 멈춰요. 단 무랑 인삼은 같이 먹지 마세요. 무가 인삼 효과를 없앤대요. 저희 손자는 이거 먹고 밤에 푹 자요. 구독하시고 매일 건강장수 비법 공짜로 받아가세요.